আর এখনকুর এমন এক সময় বড় ডর করে। অউ আইজ এক জাগাত ওয়াজ আমি দাওয়াত রাখছি না, বেটাইন্তে কাগজ ছাপাইলাইছইন, দুমা দিতরা, আপনে অউ যাইতা এখানো হোক। হ্যাঁ, ইতা বড় দুখ লাগে। কুনু কুনু সময় দিলা নজরুল ইসলামর নাম হুনাইলা, চান্দা তুলিলা, নজরুলে দাওয়াত জানেও না, পাবলিসিটি তো করলা, কাগজও ছাপাইলা, মানে ফোন করি মোবাইল ফাটাইলা। অউ আইজ এক জাগাত ওয়াজ চলে, আমারে 2-3 দিন ফোন করছইন, আমি কইছি আমার টাইমে মানতো নায়, অইতো না। কাগজ ছাপাইয়া আইজ 4-5 দিন আগে দেখি আমার হোয়াটসঅ্যাপো কাগজ দেওয়া, আমি অবাক অই। অউ নাম্বারে আমি ফোন ঘুরাইয়া কইলাম, "ইখান কুন জাগা?" বুলি, "অলা।" বুলে, "আমার নাম ইনো তো আমার দাওয়াত নাই।" বুলে, "জি না, আপনে দাওয়াত দিছি, রাখছইন না, নাম দিলাইছি।" বুলে, "তুমি নাম দিলায় কিতা লাগি?" বুলে, "উয়া মা করি দিলাইছি, আপনে যে কুনু সময় পারলে একবার আউক্কা।" আমি কইছি, "ভাই, আমার ক্ষমতা নাই।" অউ তো মানষে কইবা মনে কয় নজরুল আইছে না, অলা না? হ্যাঁ? মানষে কইবা নজরুল আইছে না। অউ শিলচর এক জাগাত আমারে অউ 1 তারিখ প্রধান অতিথি দিয়া থোয়া। অউ ইতা যাইতা এখানো কও, বড় মুসিবতর মাঝে আছে। আল্লায় সারায় কাটিয়া বাটি লাগবো একটু মা একটু। অইছে না? বাটি লাইলে আমি এক নিশ্চিন্তা অইগেলাম, কারণ সারায় উমস্থল দিবা, আমি যাইতাম কুনবায় কও। এক দাওয়াতো টাইমে মানছে না, আবার বাদে দুমা উড়ের দেখরায়। হ্যাঁ? পক্ষে বিপক্ষে চলের, ইতা চলবো, কারণ সারায় তো আমারে ভালা পাইলে কামাইতো না, এক দুইজনে খারাপ পাইতা। বুঝলা না? এক দুইজনে খারাপ পাইতা। অউ ইটরকান্দি তনে গত পরু বিয়ানে একজনে ফোন করি কইতরা, "আপনে গুসা করি আইলা কিতা লাগি তারার ওয়াজ শুনিয়া?" আমি কইলাম, "ভাই, আপনার অসুবিধাটা কিতা অইছে, থুড়া কউন।" ইখান একজন মানে কয় না যে অত দূরই তনে মোল্লা গেল, আনা দুখ পাইয়া আইল না। মাতো না? খানো জিরিগা। আমার উয়া মা কসলানি আমি তেল জ্বালাইয়া গাড়ি ভাড়া দিয়া যাইতাম। অউ বাদে কইতরা, "আমরারও না আপনে দাওয়াত রাখলা না, অউ ইটরকান্দি। আপনে দাওয়াত রাখলা না, অত রিকোয়েস্ট করলাম। আর হিনো গিয়া আপনে ওয়াজ ফালাই যাইতরা, অউ আপনার এরা। অউ যাইতা এখানো কও।" ইতা বিজাল আমি দেখার বাদে মিজাজ বাদ অইযায়। বুঝছইন? অউ যাইন দাওয়াত দিলাম, মোল্লায় দাওয়াত রাখি লইলে মোল্লা খুব ভালা। আর নিয়া জিয়ানির মাসলাখান হুতাই তুই অরলে, মোল্লারে যেবলা কইবা উঠি যাউক্কা, আপনে আইডার জুইত আছে। অউ মোল্লা ভালা। আর মোল্লায় যদি তেড়ি বেড়ি করিলায়, টাইমরে গুরুত্ব দেয়, তে মোল্লা বাদ অইযায়। ইতা এখানো কও, ইতা এখন আর ওয়াজ রইছে না। ওয়াজ রইছে নি? ওয়াজ রইছে না। আমার ভাই আলহাজ হযরত মাওলানা ফয়েজ আহমদ সাহেবে কইছইন না, আইজ নবীজিয়ে ফরমাইন, "من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا।" যে তান বয়স তনে হুরু এরারে মায়া করইন না, তান বয়স তনে বড় যারা এরারে সম্মান করে না, তাজিম করে না, فليس منا, ই মানু নবীজিয়ে কইতরা আমার উম্মতর অন্তর্ভুক্ত নায়। হিদিন এক মৌলানা সাবে কইতরা, জেসারে গিয়া ভাই কইতায় না, ভাইসাব কইতায় না, ইতা বুলে লেয়া লেই অইযায়। হ্যাঁ? অউ যাইতা এখানো এবলা গিয়া কইতায় বুলে, "অউ ডাকাইত বাড়িত আছো।" মাতো না? এখানে আন্তর্জাতিক লেভেলর ডাকাইত অইলে তো গিয়া কইতায় না নি, "ভাইসাব বাড়িত আছো না?" বেটায় হুনিয়া মনে মনে কইবো, "আমারে বেটায় ভাইসাব কয়।" কথা বাদ দিলে। হ্যাঁ? অউ, কথা লাগি, ইউটিউব, ফেসবুক এখন হর হামেশা বেটাইন বেটিন হুরুতায় সারায় চালাইতরা। এর কারণে ইবার তো আর সিজন গেছেগি। আগামীতে ওয়াজ করাইলে, খালি ইউটিউবো আওয়াজ হুনিয়াও দিও না, লকটিবা। আগে কইছইন না? অয়, যার ভাষার শালীনতা ঠিক নাই, তাতে কিতা কথা? এর কারণে আমি নিজে যুদি আইজ ঠিক অই না, তে আমি আপনারারে কিতা কইমু? ব্যবহারে ভদ্রতার পরিচয়। আইজ আপনারার ই জাগাত আমি বহু আগে তনে আইয়া কইন চাই, আপনারা কুনুদিন কুনু মানষরে তুইন করি কইছলাম নি, কুনু মানে কইতা পারবা? হ্যাঁ, এর বাদেও যে অত দুখ লাগে, অত দুখ লাগে, মানষে এক সময় এক মাত মাতইন, জানে কয় কান্দিবার, জানে কয় ভাই। আমি যেলা বরাকো মানষরে, আমি যেলা মানষর লগে মিলিয়া চলি, ইলা খুব কম আছে। আমারে যে কুনু মানষে, আমার ধারো বাদশাও যুদি আইন সমান, আর এখানে সড়কর রাস্তার ফকির আইলেও আমি সমান ব্যবহার করি। আমি যে এইন মালালা তানে থুড়া বেশ, আর এইন ফকির থুড়া কম, চলবে না। বরঞ্চ আমি ধনী তনে গরিব মানষরে আমি মায়া করি, আর ইতা মানষর দোয়া আমার উপরে আছে। আছে না? এর বাদেও যে মানষে অত বিজালামি করইন, বড় দুখ লাগে। কারণ অউ হেরো আল্লামা বাসস্ট্যান্ডি সাবর ব্যাপারে আন্দু খালি কমেন্ট করতরা, করতরা না? তুমার কমেন্ট করি ফায়দা কিতা রে ভাই? বাসস্ট্যান্ডি সাবর লাখান তুমি অই যাও না পারো তে, পারবায়? ও বাসকান্দির ইয়াহিয়া সাবে আরো কিতা মাতিছলা, ও খালি কমেন্ট চলে। ইতার দরকার কিতা? তুমি নিজে আল্লাহ আল্লাহ করো, আল্লায় জমিনো আল্লাহর ইবাদতর লাগি বানাইছইন না? ওয়াবুদুল্লাহ, আল্লায় কইতরা বন্দা বান্দিরে, আমি ই জমিনো তুমরারে আমার ইবাদতর লাগি পয়দা করছি, ইনো তো তুমারে কমেন্টর লাগি আল্লায় বানাইছইন না। মাতো না, কমেন্টর লাগি বানাইছইন। এর কারণে ভাইরে জোয়ান, এই জমিনো আল্লাহর ইবাদত করো। এই জমিনর মধ্যে যদি বন্দা আল্লাহর ইবাদত করিলাও, আমার আল্লায় ফরমাইন, "ওয়াবুদুল্লাহ ওয়ালা তুশরিকু বিহি শাইআন ওয়া বিল ওয়ালিদাইনি ইহসানা।" আমার আল্লায় ফরমাইন, আমার বন্দা বান্দি অকল, এই দুনিয়ার জমিনো সর্বপ্রথম আমি আল্লাহর ইবাদত করিয়া যাও। ওয়ালা তুশরিকু বিহি শাইআ, আমার লগে জমিনো কুনু জিনিস শরিক করিও না। ওয়া বিল ওয়ালিদাইনি ইহসানা, আর 2 নম্বরে ই জমিনো তুমার মা বাবার সঙ্গে ভালো ব্যবহার করিলাও। প্রথমে আল্লাহর ইবাদত, 2 নম্বরে মা বাবার খেদমত। এর কারণে ভাইরে জোয়ান, এই দুইটা জিনিস আর নমাজ যদি জমিনো ঠিক বানাইলাও, আল্লায় তুমার দুনু জাহানর জীবনরে উজালা বানাই দিবা। তে আমার বিষয় অইলো দান খয়রাত। এই জমিনো যদি বন্দায় সদকা করে, লাভ অইবো না লস অইবো? যত বড় বিপদো পড়ো না কেন, মুসিবতর মধ্যে পড়ি যাও, বন্দা আল্লাহর রাস্তার মধ্যে দান খয়রাত করিলাও। এই সদকা করার কারণে আল্লায় আপদ বিপদ বালা মুসিবত তনে বাঁচাই লইবা। সুবহানাল্লাহ। রাসূলুল্লায় ফরমাইলা, "সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে আপদ বিপদ বালা মুসিবত সরিয়া যায়। ওয়া তাজিদু ফিল উমর, আল্লায় জমিনো তুমার হায়াত বাড়াই দিবা। সুবহানাল্লাহ। আমার বুজুর্গান, রাসূলুল্লায় ফরমাইন, "ইন্নাল্লাহা ইউরবি সাদাকাতিকুম কামা তারবুনা সাখালাকুম।" এই জমিনর মধ্যে যদি বন্দায় আল্লাহর রাস্তার মধ্যে সদকা খয়রাত করে, মা বইন অকলে জমিনো হাঁস ফালিয়া ডিম তনে বাইচ্চা বার করইন নানি, মুরগি তনে ডিম তনে বাইচ্চা বার করইন। আল্লাহর হাবিবে ফরমায়, "ইন্নাল্লাহা ইউরবি সাদাকাতিকুম কামা তারবুনা সাখালাকুম।" এই জমিনর মধ্যে আল্লাহর দরবারে বন্দা সদকা খয়রাত করিলাইবায়। এই সদকা করার কারণে যেলা জমিনো হাঁস মুরগি ফালিয়া তুমি বলাও বাড়াইলাও, ওলা আল্লায় তুমার ইতা আল্লায় বাড়াই দিবা। সুবহানাল্লাহ। কিয়ামতর ময়দানো একে 70 আল্লায় দান করবা। সুবহানাল্লাহ। এর কারণে রাসূলুল্লায় ফরমাইন, "আস-সাখিয়্যু কারীবুম মিনাল্লাহি ওয়া বাঈদুম মিনান নার।" যে মানষে জমিনো আল্লাহর রাস্তাত সদকা খয়রাত করে, "আস-সাখিয়্যু কারীবুম মিনাল্লাহি", ই বন্দায় আল্লাহর নৈকট্য লাভ করিলায়, "ওয়া বাঈদুম মিনান নার", আর ই বন্দা তনে দুজখ আল্লায় দূরে সরাইলায়। জোরে কও না সুবহানাল্লাহ। ভাইরে, যদি দুজখ তনে বাঁচতে চাও, এই দুজখ তনে যদি বাঁচতে চাই, তাহলে জমিনর মধ্যে আল্লাহর রাস্তার মধ্যে দান খয়রাত করা লাগবো। আস-সাখিয়্যু কারীবুম মিনাল্লাহি, সদকা দেনেওয়ালা দানশীল ব্যক্তি যায় আল্লাহর নিকট নৈকট্য লাভ করিলায়। ওয়া বাঈদুম মিনান নার, ই মানষ তনে আল্লায় দুজখ আপনার দূরে সরাইলাইন। সুবহানাল্লাহ। আস-সাখিয়্যু কারীবুম মিনাল্লাহি, এই জমিনর মধ্যে আল্লাহর ধার লইলায় বন্দায় দানশীল সদকা করার কারণে। কও না সুবহানাল্লাহ। আমার নবীয়ে ফরমাইন, "আল জান্নাতু দারুল আসখিয়া", জন্নত অইলো মানুষর আবাসভূমি। যে মানুষে জমিনর মধ্যে, জন্নত অইলো মানষর আবাসভূমি, যে মানষে জমিনো দান খয়রাত, সদকা খয়রাত করিলাইবো, অউ মানুষর আবাসভূমি অইলো আল্লাহর জন্নত। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, জমিনর মধ্যে বেমার পড়বায়, মুসিবতর মধ্যে পড়বায়, সমস্যার মধ্যে পড়বায়, আল্লাহর রাস্তার মধ্যে সদকা খয়রাত করিও, আল্লায় লগে লগে তুমার, আল্লায় আপদ বিপদ বালা মুসিবত তনে হেফাজত করিলাইবা। কও না সুবহানাল্লাহ। ভাইরে জোয়ান, অনেকর মা জমিনো আছইন, অনেকর মা জমিনো নাই, অনেকর বাবা জমিনো আছইন, অনেকর বাবা জমিনো নাই। বহুত জোয়ান আছইন, আইজ ওয়াজো চান্দা দিছইন রে, আমার বাবা জমিনো নাই, মা জমিনো নাই। উলামায়ে কেরাম অকলে জমিনো দোয়া করবা, আল্লায় আমার মা বাবার কবরর মধ্যে আল্লায় সব পৌঁছাই দিবা। অনে কর মা আছইন, অনে কর মা জমিনো নাই, অনে কর বাবা আছইন, অনে কর বাবা নাই। আয় আল্লাহ, তুমার কাছে দোয়া করিয়ার, আমরার যারার মা আর বাবা কবরবাসী, আপনে মওলায় জন্নতর হাওলা করিলাও। সারায় কও আমিন। আয় আল্লাহ, আমরার যারার মা আর বাবা জমিনো আছইন, হায়াতরে বাড়াই দেও, সারায় কও আমিন। ভাইরে জোয়ান, এই জমিনর মধ্যে আল্লাহর গোলামি করিয়া যাও। যদি জমিনো আল্লাহ আল্লাহ করি আল্লাহরে রাজি করিলাও, আল্লাহ তুমার উপরে জমিনো রাজি অইবা। মাল্লাহুল মাওলা ফালাহুল কুল। জমিনো যে আল্লাহর বনি যায়, তামাম জাহান তার বনি যায়। কও না সুবহানাল্লাহ। জমিনো সদকা করিও লাভ অইবো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর উপরে আয়াতে কারিমা নাজিল অইলো, "লান তানালুল বিররা হাত্তা তুনফিকু মিম্মা তুহিব্বুন।" আমার আল্লায় ফরমাইল, বন্দা বান্দি রে, অত সময় পর্যন্ত তুমার নামায় আমলো নেকি লেখা অইতো নায়। লান তানালুল বিররা হাত্তা তুনফিকু মিম্মা তুহিব্বুন। যত সময় পর্যন্ত তুমার মায়ার জিনিস আমি আল্লাহর রাস্তাত খরচ করবায় না, অত সময় পর্যন্ত তুমার নামায় আমলর মধ্যে কুনু নেকি লেখা অইতো নায়। আল্লায় কইতরা, তুমার মায়ার জিনিস আল্লাহর রাস্তাত না দিলে নেকি লেখা অইতো নায়। অইবো? নেকি লেখা অইতো নায়। মায়ার জিনিস। এর কারণে ভাইরে জোয়ান, আল্লাহর রাস্তার মধ্যে সদকা খয়রাত করিলাও, তুমার লাভ অইবো। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জমিনো গরিব আছলা, জন্নতি মহিলাগণের সর্দারিনী হযরতে ফাতিমা রাদিয়াল্লাহু তাআলা আনহা জমিনো গরিব আছলা নানি? 3 দিন অইছে, খাবার কুনু সামান নাই। হযরতে ফাতিমায় ফরমায়, "স্বামী রে, আমার চাদর যেটা আছে, চাদরটা লইয়া যাও, তুমি বিক্রি করিলাও, বিক্রি করিয়া বাজার তনে সামান্য জিনিস আনবায়, খাইমু।" হযরত আলী রাদিয়াল্লাহু তাআলা আনহুয়ে মা ফাতিমার চাদর অখান লইয়া বাজারো গেছইন, গিয়া 6 দিরহম বেচিছইন। কও না সুবহান। 6 দিরহম বেচইন, 6 দিরহম জেবো লইয়া বাড়ির মধ্যে রওয়ানা দিছইন ঘুরিয়া আইতা। অউ সময় দেখা যায় রাস্তার কিনারর মাঝে একজন ফকির বেটা, ভিক্ষুক, আপনার ভিখারি। আল্লাহর বন্দায় জানাইলো, "আলী, আমি বড় অসহায়, নিরুপায়, আমার মতন গরিব কুনু মানুষ জমিনো নাই। আমি অনুরোধ করিয়ার, যদি তুমার টাইন কুনু পয়সা থাকে রে, সামান্য দিয়া দেও।" দিবানি ইলা? 100 টেকা জেবো, অগুইন তনে দিলাইলে কামাইবো নি না? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর জেবো মাত্র 6 দিরহম। কত দিরহম? 6 দিরহম। দুখ লাগছে যে ফকির বেটা, আলীর মনো আইছে আমি দিলাই, আল্লাহর রাস্তাত দিলে আল্লায় আটকায় না। সুবহান। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর বন্দার সওয়ালর জওয়াবর লগে লগে 6 দিরহম বার করিয়া দিলাইছইন। আল্লাহর হাওলা, আল্লাহর রাস্তাত দিয়া দিলাইছইন। রওয়ানা দিয়া যাইন, মনে মনে চিন্তা আইলো রে, আমি বাড়িত তো সামান নিবার কুনু দিরহম আমার ঠাইন নাই। হযরতে ফাতিমার চাদর আনিয়া 6 দিরহম জমিনো বেচিলাম। এখন আমি ফকির বেটারে 6 দিরহম দিলাম, আমার জেবো কুনু দিরহম নাই। আমি কুন জিনিস লইয়া ফাতিমার সামনে যাইতাম? হযরতে আলীর মনো অইছে, আয় আল্লাহ, আমি তুমার রাস্তার মধ্যে সদকা করলাম, তুমার নবীয়ে কইছইন সদকা দিলে আপনে মওলায় বাড়াই দেও। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু সামান্য অগ্রসর অইছইন, অগ্রসর অওয়ার পরে দেখা যায় একজনে বেটা মানুষে কইলা, "ও আলী, আমি একটা উট লইয়া আইলাম, আমার উটটা তুমি লইবায়নি?" হযরতে আলীয়ে ফরমাইল, "ভাইরে, উট লইমু, কিন্তু জেবো তো টেকা নাই।" বুলে, "আচ্ছা, টেকা বাদেও দিবায়।" আল্লাহর লীলা দেখো, টেকা বাদেও দিবায়। ও দাম কত বুলে? 100 দিরহম। কও না সুবহানাল্লাহ। 100 দিরহম ফুড়াইয়া হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুয়ে উটনি লইয়া রওয়ানা দিলাইছইন। সামান্য দূরে যাওয়ার বাদে আরেকজন মানুষ পাইছইন। এইন কইলা, "আলী রে, বেচিবায় নি?" বুলে, "বেচিবার লাগি তো।" বুলে, "কত?" বুলে, "তুমি কও চাই।" বুলে, "160 রিয়াল, 160 দিরহম দিমু, আমারে দিলাও।" من جاء بالحسنة فله عشر أمثالها। একর বদলা আল্লায় জমিনর মধ্যে 10 দেইন, দেইন না নি? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুয়ে এই উটটা আপনার 160 রিয়াল বেচিলাইছইন। খালি বেচিয়া ফুল বারইতা পারছইন না, দেখইন উটর মালিক আইয়া কইতরা, "বেচিলাইছো, দিলাও।" দিলাইছইন 100, রইল কত? 60। বাড়িত গেছইন, গিয়া বার করছইন, হযরত ফাতিমায় কইতরা, "অত হারা তো আমার ইখান বিকার কথা না।" হ্যাঁ? 60 দিরহম। বুলে, "অয়, অয়।" বুলে, "না, আরো কিলা ব্যাপার আছে, কইলাও।" হযরতে আলীয়ে সমস্ত ঘটনা বর্ণনা করইন। আমি আল্লার রাস্তাত সদকা খয়রাত করছলাম, এর কারণে মনে কয় আল্লায় দিছইন। আল্লার হাবিবর নিকটে গিয়া খবর কইলা, "ইয়া রাসূলুল্লাহ, আমি আলীর অলা ঘটনা আজকে সংঘটিত অইলো।" রাসূলুল্লায় ফরমাইন, "ও আলী, তুমি জানো না, আল্লার রাস্তার মধ্যে পকেট খালি করিয়া দিয়া তুমি রওয়ানা দিছো। 3 দিন অইছে খাবার কুনু সামান নাই।" আল্লার জাতে হযরতে জিব্রাইল আলাইহিস সালামরে দিয়া কিয়ামতর ময়দানো আমার ফাতিমা যে উটনি সোয়ার অইবা, ও উটনি অগু দিয়া আল্লায় মানুষর সুরত দিয়া জিব্রাইল আলাইহিস সালামরে পাঠাইছে। আরো কত সময় বাদে আল্লায় মিকাইল আলাইহিস সালামরে দিয়া উটনিটা লইছইন। 100 ঋণ মারলায়, এখন তুমি 60 দিরহম পাইলায়। কিলা? বুলে, 1 টেকা দিলে 10 টেকা মিলে, তুমি 6 দিরহম দিছলায়, আল্লায় তুমারে 60 দিরহমর মালিক বানাইছইন। সুবহানাল্লাহ। এর কারণে ভাইরে জোয়ান, জমিনর মধ্যে আল্লার রাস্তাত সদকা করিলাও, আল্লার রাস্তার মধ্যে খয়রাত করিয়া যাও, আল্লায় তুমার জীবন তুমার জন্য উজালা করিলাইবা। এই জমিনর মধ্যে আল্লার রাস্তার মধ্যে বন্দা সদকা করিলাও। আল্লার হাবিবর সাহাবী হযরতে আবু তালহা রাদিয়াল্লাহু তাআলা আনহু, এই আয়াতে করিমা নবীর উপরে নাজিল অইলো। তান বাগানর মাঝে, খেজুর বাগানর মাঝে মায়ার বাগান আছলো, বিরুহা বাগান। আল্লার হাবিবরে ফরমাইন, "ইয়া রাসূলুল্লাহ, আমার বিরুহা বাগান আমি আল্লার হাওলা করিয়া সদকা করিলাইলাম।" আল্লার হাবিবে ফরমাইন, "ও আবু তালহা, আল্লায় তুমার সদকারে কবুল করিলাইছইন। তুমার ঘরে, তুমার খানদানর মাঝে যত গরিব আছইন রে, সারার মাঝে তুমি আপনার বন্টন করিয়া দেও, সারার মাঝে বাটিয়া দেও।" এর কারণে ভাইরে জোয়ান, আল্লার ঘরে, মসজিদর ঘরর লগে মায়া আছে না নি? কার কার মায়া আছে, আত তুলো। মাশাআল্লাহ, মাশাআল্লাহ। আমি নিজে দুঃখিত, আইজ আমার শরীরে মানের না, আমি কষ্ট করি মাতিয়া আইছি। এর কারণে অনেকর মা আছইন, অনেকর মা নাই, অনেকর বাবা আছইন, অনেকর বাবা জমিনো নাই। একজন ভাই দেখি রে, আল্লার ঘর, মসজিদর ঘর 1000 টেকা দেও, আমি দোয়া করমু, আল্লায় তুমার মা বাবারে মাফ করিয়া দিবা। ভাইর নাম কিতা? ভাইর নাম কিতা? নাম কিতা ই ভাই? আয় আল্লাহ, তুমার বন্দা আমার ভাই সাত্তাই মিয়া সাবর 1000 টেকারে কবুল ফরমাও। তুমার বন্দার হায়াত বাড়াও, মা বাবারে মাফ ফরমাও, সারায় কও আমিন। এর বাদে এক দুইজনে দেই না, ইখান তো আপনারা না দিলে অইতো নায়, দেবা লাগবো না? কুন ভাই আছো আরো 1000 টেকা নগদ না অইলে বাদেও দিবায়, নাম কইলাও, নাম কও। নাই নি? 1000 টেকা দেও রে ভাই, আমি আপনার জন্য দোয়া করমু, আল্লায় তুমার পকেট জমিনো খালি বানাইতা নায়। মাশাআল্লাহ, মাশাআল্লাহ ভাই। আয় আল্লাহ, তুমার বন্দা আমার ভাই রশিদ আহমদ ভাইরে 1000 টেকারে কবুল ফরমাও। তুমার বন্দার হায়াত বাড়াও, মা বাবারে মাফ করিয়া দেও, সারায় কও আমিন। এর বাদে কুন ভাই? রহিমউদ্দিন বড় ভাই 1000 টেকা। আয় আল্লাহ, তুমার বন্দা রহিমউদ্দিন বড় ভাইয়া ভাইরে 1000 টেকারে কবুল ফরমাও। এর বাদে কুন ভাই? দিল। এর বাদে কুন ভাই? এর বাদে কুন ভাই? একজন ভাই হাত তুলা মারো রে ভাই, আমি আপনার জন্য দোয়া করমু, আল্লায় দুনিয়া আখেরাতো তুমারে সাহায্য করবা। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব বাবু মিয়া ভাইরে 1000 টেকারে কবুল ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ, বেটা। আয় আল্লাহ, তুমার বান্দি মুসাম্মাতে আসারুন নেসার 500 টেকারে কবুল ফরমাও, সারায় কও আমিন। পয়সা দিতে বুরা লাগে না, আমারে বুরা লাগে। হ্যাঁ, আল্লার ঘরো দিতরা, আল্লায় সাহায্য করবা, দেও না ভাই, আল্লার ঘরো দেও, লাভ অইবো। আল্লার ঘরো দেখবা, আমার সেক্রেটারি সাব আছইন, লেখিতরা। আইজ মানুষ বুধবাই নো এন্ট্রি লাগি গেছে। হ্যাঁ, ইলা তো মাটির মসজিদ অইলে একদিনও নো এন্ট্রি লাগছে না। কারণ আমার শরীরও বেজুত করি আইজ দেখি আপনারাও বেজুত বাড়াই গেছে। আরো এক দুই ভাইয়ে দেও না, 1000, 1000 বাদে দিলে অইবো, ইখান আল্লার ঘরো দেরা। মান বানা লিল্লাহি মসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ। যে জমিনো আল্লার ঘর মসজিদর ঘর বানায়, আল্লায় বন্দার লাগি জন্নতো ঘর বানাইন। কও না সুবহানাল্লাহ। রেভলিউশন। আয় আল্লাহ, তুমার বন্দা আমার সেক্রেটারি সাব, আমার ভাই রেভলিউশন বড় ভুইয়া সাবর 5000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার মা বাবারে মাফ করিয়া দেও, তুমার বন্দারে তরক্কি এনায়ত ফরমাও, সারায় কও আমিন। এর বাদে কুন ভাই, ইলা ভাই নাইনি? দেও না। আলিয়া মোস্তা ভাই সই। আলিয়া মোস্তা ভাই আসুন। আচ্ছা, অইবো, অসুবিধা নাই, নমাজ বাদে তাই না, অইবো। এর বাদে আরেকজন ভাইয়ে দেও, আরেকজন ভাইয়ে দেও রে ভাই, আমি দোয়া করমু, আল্লায় তুমার জীবন তুমার জন্য উজালা করবা। অত জোয়ান ভাইয়াইন, অত দোয়া করি আপনারার লাগি, সারা আলিম অকলে করইন। আর টেকা 1000 দিতে বুধবাই জবর পড়ি যারে। হায় রে হায়। আসল নাম কিতা? পটল বাটল নাই, আসল নাম কও। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব পটল উদ্দিন লস্কর ভাই 1000 টেকারে কবুল ফরমাও। আল্লাহ, আমার পটল ভাইর হায়াতরে বাড়াও, মা বাবারে মাফ ফরমাও, সারায় কও আমিন। এর বাদে কুন ভাই? এর বাদে কুন ভাই? খবর আইছে? কউক্কা। রুহুলে টেকা 500 দিছে বেঙ্গল থাকি। হায় আল্লাহ, বেঙ্গালুরু আমার রুহুল ভাইর 500 টেকারে কবুল ফরমাও। 550। আচ্ছা, 1000 জবর, এক ব্যাগ সিমেন্ট দেও, ইলা কুনু ভাই আছোনি, দোয়া করমু, আল্লায় তুমার মুর্দেগানর কবরো বেহেস্তি সিমেন্ট লাগাই দিবা। এক ব্যাগ সিমেন্ট দেও রে ভাই, এক ব্যাগ সিমেন্ট। নাম? আব্দুল হক সাবর এক ব্যাগ সিমেন্ট কবুল ফরমাও। শামসুল হক। শামসুল হক সাবর এক ব্যাগ সিমেন্ট কবুল ফরমাও। কুনু আরো কুন ভাই? কালা পাখি, কালা পাখি, কালা পাখি ভাই। কালা পাখি সাবর এক ব্যাগ সিমেন্ট কবুল ফরমাও। ভাই, নাম কও না উঠিও। রাকিব উদ্দিন লস্কর ভাইর এক ব্যাগ সিমেন্ট কবুল ফরমাও। করে কে? ইস বা, ইনো চিন পাইন না নি কুনু মানে? হোসেন আহমদ ভাইর আরেক ব্যাগ সিমেন্ট কবুল ফরমাও। এর বাদে কে কও না? কইলাও, শরম নাই তো। আরে বাল্লা। এর বাদে কইন ভাই, এক ব্যাগ সিমেন্ট দেও রে ভাই, আমি তুমার লাগি দোয়া করমু, আল্লায় তুমার মা বাবারে জসিমউদ্দিন এক ব্যাগ সিমেন্ট। আয় আল্লাহ, তুমার বন্দা আমার ভাই জসিমউদ্দিন ভাই এক ব্যাগ সিমেন্টে কবুল আর মঞ্জুর ফরমাও, সারায় কও আমিন। এর বাদে কইন ভাই? ফাতাই। লতাই, লতাই। লতাই মিয়া ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। দিলাও না, জুয়ান ভাইয়াইন এক ব্যাগ, এক ব্যাগ দিতায় পারতায় না নি? ইখান তো আপনারার মসজিদ না। দেও, আরো এক ব্যাগ দেও। কুনু ভাই নাই নি? আয় আল্লাহ, তুমার বন্দা আমার কুটি ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আমার অউ ভাই, নাম আছলো আব্দুর রহমান। জনাব আব্দুর রহমান ভাইয়ে নগদ এক ব্যাগর পয়সা দিছইন, কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর যত মুর্দেগান অন্ধকার কবরো, আল্লাহ, সারার কবরো জন্নতি সিমেন্ট লাগাই দেও। এর বাদে কুন ভাই? নাম? ও। তসির উদ্দিন। তসির উদ্দিন ভাই, এক ব্যাগ সিমেন্ট কবুল ফরমাও। এর বাদে নাই নি আর? দিলাও। ও মাতরায়। শামীম আহমদ ভাই, এক ব্যাগ সিমেন্ট কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াত আপনে বাড়াই দেও। রফিক উদ্দিন এক ব্যাগ সিমেন্ট। রফিক উদ্দিন ভাই, এক ব্যাগ সিমেন্ট কবুল ফরমাও। নগদ মিনাজুল। আয় আল্লাহ, তুমার বন্দা আমার মিনাজুল ভাই, নগদ এক ব্যাগ সিমেন্ট কবুল ফরমাও। করিম। করিমউদ্দিন এক ব্যাগ। করিমউদ্দিন ভাই, আরেক ব্যাগ সিমেন্ট কবুল ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ। এর বাদে? এর বাদে কও না ভাই, কও না। জলাল উদ্দিন ভাই, এক ব্যাগ সিমেন্ট কবুল ফরমাও। দিলাও ভাই, আমি দোয়া করি লইতাম, আমি ওলা অসুবিধা করে। খুব। আরো এক ব্যাগ সিমেন্ট দেও রে ভাই। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব তাজউদ্দিন ভাই, এক ব্যাগ সিমেন্টে কবুল ফরমাও। কামালউদ্দিন আনসারী এক ব্যাগ। আল্লাহ, তুমার বন্দা আমার ভাই কামালউদ্দিন আনসারী ভাইর আরেক ব্যাগ সিমেন্টে কবুল ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ। এক দুইজন রইছি, দেও না। আবু সুফিয়ান ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আলী হোসেন এক ব্যাগ। আলী হোসেন ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। ডালিম, ডালিম উদ্দিন ভাইর আরেক ব্যাগ সিমেন্টে কবুল ফরমাও। অইছে। আর আছো নি ভাইয়াইন? আরিফ উদ্দিন ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আরিফ উদ্দিন ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। অইছে। সিরাজউদ্দিন এক ব্যাগ সিমেন্ট, সিরাজউদ্দিন। সিরাজউদ্দিন ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দা সিরাজউদ্দিন ভাইর এক ব্যাগ সিমেন্টে কবুল ফরমাও। অইছে। আর বাড়িত এশার বাদে আবার আইবা, এশার নামাজ অইবো। আমার ভাই আলহাজ হযরত মাওলানা আলী আহমদ সাব আইয়া আছইন, এশার বাদে তাইনও চান্দা অলা সুন্দর করি তুলতা পারইন। কারণ আইজ কিছু মানুষ যার পঞ্চায়েত সাব খানো গেছইন কিনা? খানো পঞ্চায়েত সাব? পঞ্চায়েত সাব তো তান, ও হো, মানু মারিলাইছইন। ও আমার তা ফরিদা। আইউক্কা। আউক্কা মুলাকাত করিলাই আমি, দোয়া অইযিতো। ও লাস্ট পঞ্চায়েত সাব দিয়া না? এর মাঝে আলী আহমদ সাবে তুলিবা। আত মিলাউক্কা লগালগ। তাপ আছে নি না নাই কইতা। তাপ বাদেও কইবা, আগে কউক্কা হবে। নারায়ে তকবীর। না, জোরে কও। অইছে তো? অলা পঞ্চায়েত বানাইও আগামীতে 10,000। নারায়ে তকবীর। আল্লাহ, তুমার বন্দা আমার ভাই জানা পঞ্চায়েত সাবর 5,000 টেকারে কবুল ফরমাও। আপনার বন্দার হায়াত বাড়াই দেও। মা বাবারে মাফ ফরমাও। আলী আহমদ সাব। মা বাবারে মাফ ফরমাও। আনেওয়ালা আফত বিপদ বালা মুসিবত তনে হেফাজত ফরমাও। আইছইন নি আরো কেউ? আয় আল্লাহ, দিলু ভাই কুনজন? আয় আল্লাহ, তুমার বন্দা আমার দিলু ভাই নগদ 2000 টেকা দিয়ে কবুল ফরমাও। আমার দিলু ভাইর মা বাবার হায়াতরে বাড়াই দেও। এশার বাদে আফজল চাচা, আব্দুল আলী। আব্দুল আলী চাচা। না, এমনি বেজাল না, মানে অসুবিধা করে। আব্দুল আলী চাচা, আল্লাহ তুমার বন্দার এক ব্যাগ সিমেন্টে কবুল আর মঞ্জুর ফরমাও, সারায় কও আমিন। এশার বাদে আলী আহমদ সাবর টাইম, দাল লইলা, আজান দিয়ার, সময় বেশ লম্বা করবা না, বুঝছইন? কারণ বাদে তাইনও আরো কুনবায় যাইতা মনে, বেরাত পড়বা। কথা লাগি আপনারা আইবা, আইজ বালা বালা আলিম অকল দাওয়াত দিছইন নি। আমার ভাই আলহাজ হযরত মৌলানা আলী আহমদ সাব অত সুন্দর ওয়াজ, তাইন মানে দাওয়াতো এশা বাদে আইবা। আর বাদে আমি অনুরোধ করিয়ার আপনারা আরো দিবা, আমি যেনো যাইমু আপনারার লাগি দোয়া করমু, আমার লাগি দোয়া করবা। আয় আল্লাহ, তুমার বন্দা সালমনি সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও, সারায় কও আমিন। সেক্রেটারি সাব, কয় ব্যাগ অইছে? অইবো। আলী আহমদ সাবে আরো 50 ব্যাগ তুলিবা ইনশাআল্লাহ। অইবো না? অয়, কইও, নজরুল ইসলামে কইয়া গেছইন, ইতা চান্দা হুনবা। অয়, পাঁচ ব্যাগর নিচে তকবিরও দিতা না। অয়, আমার লগে দোয়া করবা। আল্লায় বাঁচাইলে যুদি আর বছর বাঁচি, আর আওয়া পড়ে লম্বা সময়, ইবার করে যে 15-20 মিনিট কম অইছে, আগামীতে আমি আধা ঘন্টা, ঘন্টা ফাজিল করমু, অইবো না? দোয়া করবা আমার লাগি, আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وذنوب والدينا وارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মাফ ফরমাও, আমরার জীবনর তামাম গুনারে মাফ ফরমাও। আল্লাহ, আমরার গুনার কারণে বড় বড় বেমার দিয়া ঘর বৈঠি করি মারিও না। আল্লাহ, আমরার গুনার কারণে আমরার কান্দো তলি লইয়া মানষর দুয়ারে দুয়ারে ঘুরানি লইও না। আয় আল্লাহ, আমরার গুনার কারণে, আয় আল্লাহ, মানুষর সামনে বাজারর তিমুকে দুবা করাইয়া বেইজ্জত খান করানি লইও না আল্লাহ। আয় আল্লাহ, তুমার বন্দা অকলে আশা করছইন তুমার ঘর মসজিদ বানাইতা, কবুল ফরমাও। আল্লাহ, যত মানষে সদকা দিছইন তামামর ইতারে কবুল ফরমাও। আল্লাহ, আমরার কবরবাসিনী মাইয়ার বাবারে জন্নতর আওলা ফরমাও। আমরা যারার মাইয়ার বাবা জমিনো আছইন হায়াতরে বাড়াই দেও। আয় আল্লাহ, ই জমিন আমরার লাগি শান্তির জমিন বানাও। আল্লাহ, মুসলমানর বাইচ্চাইন দেশে বিদেশে জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। আল্লাহ, তুমার বন্দা অকলে বড় আশা করিয়া দাওয়াত দিছইন মাবুদ। আল্লাহ, যত সময় পারছি আপনে সাহায্য করছো, আলোচনা করছি, কবুল ফরমাও। আয় আল্লাহ, ইতার উপরে আমারে আর তুমার বন্দা বান্দি অকলরে নেক আমল করার তৌফিক দান ফরমাও। আল্লাহ, তুমার বন্দা অকলে বড় ইজ্জত করলা, তুমার বন্দা বান্দিরে দুনিয়া আখিরাত অলা ইজ্জতি খান বানাও। আল্লাহ, তুমার বন্দায় খানি রেডি করছইন, কবুল ফরমাও। তুমার বন্দার মুর্দেগানরে বেহেস্তি খানি খাওয়াইয়া খুশ করাইলাও। আল্লাহ, ইয়া আরহামার রাহিমিন, আমরারে দুশমনর দুশমনি, বদমাশর বদমাশি, জালিমর জুলুমি তামাম তনে হেফাজত ফরমাও। আয় আল্লাহ, তুমার কাছে খুঁজিয়ার, আল্লাহ, যত মানষে দুশমনি করইন, আপনে হেদায়ত নসিব ফরমাও। আল্লাহ, ইয়া আরহামার রাহিমিন, আমার জুয়ান ভাইয়াইন্তরে হযরত উমরর মতো সৎসাহসী বানাই দেও। আয় আল্লাহ, তুমার বন্দা অকলে নবীর ওয়ারিশ জানিয়া মায়া করইন, কিয়ামতর ময়দানো তুমার বন্দা বান্দিরে উলামায়ে কেরাম অকলর কাতারো জাগা দিলাইও আল্লাহ। وصلى الله تعالى على خير خلق محمد وعلى آله وصحبه أجمعين. آمين. آمين. السلام عليكم ورحمة الله.